ॐ नमामि शीतलं देवीं राशुभस्थां दिगंबरीं मार्जुन्नापुण्यकुम्भामृतमयजलं तापोशान्तौ क्षिपन्तीं दिगवस्त्रां मुद्धिनीशूरूपां कनकमणिगणैर्भूषिताङ्गीं त्रिनेत्रां विस्फोटादुग्रतापप्रशमनुकरीं शीतलां तां भजामि। মা শীতলার প্রণাম মন্ত্র। ওম ওম নমামি শীতলাং দেবীং রাশুভস্থাং দিগম্বরীং মার্জনিকলশোপেতাং শূর্পালোষ্কৃতমস্তকাম শীতলে তং জগন্মাত শীতলে তং জগত পিতা শীতলিতং জগদ্ধাত্রী শীতলাই নম নম জয় জয় মা শীতলা জয় জয় মা শীতলা জয় জয় মা শীতলা।